英超啲隊成日串阿仙奴用 dark art， 其實咩係 dark art 啫？呢個問題有少少尷尬，有機會得罪幾百萬個球迷，可能用首歌答你比較恰當啲。贏波的方法幾百種，如何先可變得服眾？ Because he's an absolute disgrace. 你要進攻，細禁區，若禁區這麼擠擁，龍門可擋住佢，去闖出頂波的歸空，斬個曲線波，開到籠邊的個狂，騎住你，防住我，如無法去對抗，何用叫喪？傻人傻得可愛，令達佢很感慨。亞記踢法確實係無害，學康拿點樣去開，再去參加莫再悲哀。其實在英超內，技法早公開，你串我確實係無奈。想入我波，學會最高草的開，沿用計劃無用改。Yeah, but you don't want to mess around with that. He's got that about him. Thomas Partey might get an assist for that actually. 贏波先知輸波咁慘，重回榜首少少不習慣。越去想要冠軍，靠罰波專家早發去無限次，隨着角球進化，如此簡單。傻人傻得可愛，令達佢很感慨。亞記踢法確實係無害，學干拿點樣去開，再去撐壓，莫再悲哀。其實在英超內，你萬有車愛，這踢法確實亦存在。想入我波，你可將得格打開，預備咒罵才活該。